హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మనకి ఎండలో పెట్టే పని లేకుండా అలాగే మిక్సీ గ్రైండర్తో పని లేకుండా టమాటా చట్నీని ఎలా తయారు చేసుకోవాలో చూద్దాం. దానికోసం ముందుగా టమాటాలను అయితే ఇలా శుభ్రంగా కడిగి తడి లేకుండా ఆరబెట్టుకున్నాను. ఇప్పుడు వీటిని ఇలా కట్ చేసుకున్నాను. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టి దానిలో ఇలా కట్ చేసుకున్న టమాటాలను వేసుకోవాలి. మనకి ప్యాన్కి కొద్దిగా వాటర్ ఉండకూడదు, అలాగే టమాటాలకు కూడా ఎక్కడ వాటర్ అనేది తగలకుండా చూసుకోవాలి. ఇప్పుడు దీనిలో కొద్దిగా చింతపండుని వేసుకుంటున్నాను. ఒకసారి చింతపండుని టమాటా ముక్కలతో కలిసేలాగా కొద్దిగా కలుపుకోవాలి. కలుపుకున్న తర్వాత మూత పెట్టకుండానే దీన్ని ఉడికించుకోవాలి. ఎందుకంటే ఒకవేళ మూత పెట్టినట్టయితే ఆ ఆవిరికి వాటర్ వస్తాయి కదా, ఆ వాటర్ ఇందులో పడితే చట్నీ అనేది ఎక్కువ రోజులు ఉండదు, తొందరగా పాడైపోతుంది. అందుకని మూత పెట్టకుండానే ఇలా మెత్తగా అయ్యేంత వరకు ఉడికించుకోవాలి. దీనికోసం అయితే బాగా పండిన టమాటాలను తీసుకుంటేనే ఇలా మెత్తగా ఉడికిపోతుంది, అలాగే కొద్దిగా పల్చగా కూడా వస్తుంది. లేదంటే చట్నీ అనేది కొంచెం గట్టిగా ఉంటుంది. ఒకవేళ మనకి ఎక్కడైనా టమాటా ముక్కలు ఉన్నట్లయితే కొద్దిగా ఇలా మ్యాష్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకున్నాను. దీనిలో ఒక 2 టేబుల్ స్పూన్ల వరకు ఆవాలు, అదేవిధంగా ఒక 1/2 టేబుల్ స్పూన్ వరకు మెంతులు కూడా వేసుకున్నాను. వేసుకొని వీటిని గ్రైండ్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఈ టమాటా ఇదైతే బాగా చల్లారిపోయింది. దీనిలో ఒక 3/4 కప్పు వరకు కారం వేసుకున్నాను. అదేవిధంగా రుచికి సరిపడా ఉప్పు, అలాగే మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న ఆవపిండి మెంతిపిండి ఉంది కదా, అది కూడా ఇందులో వేసుకున్నాను. ఇలా వేసుకొని ఒకసారి వీటన్నిటిని దీనిలో బాగా కలిసేలాగా ఇలా కలుపుకోవాలి. చూడండి, ఇక్కడ మనకి టమాటా ముక్కలు కానీ చింతపండు కానీ ఎక్కడ ఏది లేకుండా మెత్తగా ఉడికిపోయింది. ఇప్పుడు దీన్ని పోపు పెట్టుకోవాలి. పోపు కోసం స్టవ్ మీద మరొక ప్యాన్ ఇలా పెట్టుకున్నాను. దీనిలో ఆయిల్ వేసుకున్నాను. ఆయిల్ కొద్దిగా ఎక్కువగానే తీసుకోవాలి. ఈ ఆయిల్ కొద్దిగా వేడైపోయాక దీనిలో 1 టేబుల్ స్పూన్ వరకు ఆవాలు వేసుకున్నాను, అలాగే శనగపప్పు. ఇప్పుడు దీనిలో ఒక 2 ఎండుమిర్చిని ఇలా కట్ చేసుకున్నాను. అదేవిధంగా కొద్దిగా కరివేపాకు, అలాగే వెల్లుల్లి రెమ్మలు కూడా వేసుకొని ఒకసారి ఇలా బాగా కలుపుకొని వీటిని కాసేపు వేగనివ్వాలి. ఇవి ఇలా వేగిపోయిన తర్వాత ఈ పోపుని మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న టమాటా చట్నీలో కలుపుకుంటే మనకి టమాటా చట్నీ రెడీ అయిపోయినట్టే. ఇలా మనం ఎండబెట్టే పని లేకుండా అలాగే మిక్సీ గ్రైండర్తో పని లేకుండా అప్పటికప్పుడు టమాటా పచ్చడిని ఇలా తయారు చేసుకోవచ్చు. ఇలా ఎక్కడ కూడా వాటర్ అనేది తగలకుండా చేసుకొని ఒక గాజు గ్లాస్లో కనుక స్టోర్ చేసినట్టయితే ఫ్రిడ్జ్లో పెట్టుకున్నట్టయితే ఒక 1 నెల రోజుల పాటు నిల్వ ఉంటుంది. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని ఇలాంటి రెసిపీస్ కోసం తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.